뿅뿅이 가게 오픈 땅따라 안녕 뿅뿅이들. 오늘은 제 동생이 끓여준 라면을 먹어볼 건데요. 누나도 지금 인터뷰를 하고 있어가지고. 제 동생도 지금 늑대TV 찍고 있어요. 저 이렇게 찰랑찰랑거려요. 면이 엄청 푹 잘 익었어요. 탱글탱글거려요. 이건 삼양라면 끓인 거 같아요. 탱글탱글. 삼양라면이 오래전부터 나왔던 건데 되게 오랜만에 먹어요. 다 버렸어. 야, 웃긴다 이거. 뭐라 이거요? 계란 맛있어요 되게. 근데 조금 맵네요. 제가 맵찔이어가지고. 잠깐만요. 제가 헤어밴드 좀 하고 올게요. 들어갔어. 자, 그러면은 이제 진짜 표면으로 나왔어? 아니 사진도 같이 나왔어. 자, 늑땡 때 오프닝 좀 틀렸지만 이해해주세요. 자, 오늘은 라면 먹방. 아까 라면 먹방 하다가 실패해가지고 조금 들어들었어요. 괜찮아요. 동생이 얘기하는 거예요? 자, 이렇게. 제가 끓인 거예요. 잠깐만요. 이거 맛있다. 변신 좀 하세요. 다음번 달걀이 들어가면 좋겠다. 저는 솔직히 말하면 진라면보다 삼양라면이 더 맛있는 것 같아요. 물 좀 떠올게요. 매워요. 떠왔고요. 그러면 이제 본격적으로 먹어볼게요. 제가요 뭐 헤어밴드를 하면은 되게 얼굴살이 많아 보이거든요. 뚱뚱해 보이고. 근데 이걸 벗으면은 되게 얼굴이 작아 보이는데 헤어밴드로 앞머리를 다 치워버리면 되게 뚱뚱해 보여요. 얼굴이. 양해 좀 해주세요. 뭐가 난지 좀 봐줘요. 아, 쓴 게 낫다. 맛있어요, 되게. 배불러요. 일단 계속 먹어보도록 하겠습니다. 이거 마셔줄게요. 컵이 없어가지고 비켜도 들어왔어. 오늘도 어디로 뭐라고? 가마되시다. 뭐라고, 엄마? 불닭볶음면이 삼양 건가? 아니? 삼양권 아니던데? 농심 건가? 농심 건가 그럴 텐데. 불닭볶음면 어디 건지 아시는 분 좀 댓글도 달아주세요. 제가 근데 이걸로 신기한 물먹방 찍어 올린 적이 있었거든요. 근데 삭제됐어 이게. 뭔가 삼양 먹고 물 먹으니까 뭔가 여러분들 그거 알죠? 그 왜 학교 끝나고 옆에 슈퍼 가면은 왜 마라 설곤약 팔잖아요. 그 맛이 난다 왜? 중국 거. 마라 시곤약 아니야? 설곤약. 지금 물기가 없어서 면치기를 못한다는 점 좀 이해해주세요. 근데 제가 살을 안 찌려고 밤에는 진짜 안 먹거든요, 뭐를. 근데 왜 이렇게 살이 여기는 빠져 보여. 근데 여기 막 매워요 저한테.
라면이 조금 더 남았는데 잠깐만요. 제가 또 라면 국물 좋아하거든요. 그래가지고 라면 국물은 제가 먹을 거. 여기 목이 물렸죠요. 나중에 구독자 50명 되면 라이브 하면서 먹으려고요. 네. 아니야. 이제 듣고 얘기해. 내가 진짜 안 하네. 내가 이걸 눌러가지고 이제 편집을 하려고 그랬거든. 근데 갑자기 여기 이폰 전화번호랑 무슨 뭘 받으라 그래가지고 그래가지고 그거를 이제 비밀번호 쓰고 문자로 받기를 눌렀거든. 근데 갑자기 코드로 6자리를 눌러달라면서 그래가지고 엄마한테 혼낼까봐 안 하려. 아니야. 문자 오면 그거 그냥 하면 돼. 근데 보여줘봐. 스팸이나 혹시나 돈 나가는 건지 확인하고서 해줄게. 아 그게 아니라 유튜브에 올리는 거야. 유튜브 편집. 유튜브 영상 편집. 응. 돈 내는 거야? 아니 돈 내는 게 아니고 그게 로그인을 해. 잠깐 나갔다 올게. 오늘도 어시소사마 되시다. 고치소사 말이시다. 566343 566343 56343 잘 먹었습니다. 그러면 빠이.